ำเป็นทีม สถานีธรรมะออนไลน์ ขอเชิญติดตามชมรายการธรรมสากัจฉา สนทนาธรรมตามกาล คุยทุกเรื่องทุกประเด็น เติมธรรมะให้หัวใจ เติมอาหารใจ เติมพลังใจให้ตนเอง เป็นประจำทุกวัน เวลา 20 นาฬิกาเป็นต้นไป โปรดกดปุ่มติดตาม และกดซับสไครบ์ เมื่อธรรมเป็นทีมมา เราจะได้พบกัน เพื่อรับฟังสารธรรม ข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมากยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้รับฟังธรรม พบปัญญา มีความสุข พ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพะปาปัสสะ อะกะระณัง กุสะละสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง เอตัง พุทธัสสาสะนันติอิ ขอตั้งจิตอธิษฐาน กราบอาราธนาเอาคุณพระศรีรัตนตรัย อันมีคุณของพระพุทธเจ้า ซึ่งประกอบด้วยพระปัญญาคุณ วิสุทธิคุณ พระมหากรุณาธิคุณ ตลอดถึงคุณงามความดี ตี้พ่อออกแม่ออกท่านสาธุชนบำเพ็ญมาด้วยกายกรรม วจีกรรม มโนกรรมทั้งอดีต และกระทำเวลานี้ในข่วงแก้วตังสาม พระอา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง อันฮักษาบ้านและวัดห้วยทรายขาวตี้นี่ สิ่งศักดิ์สิทธิ์ตังหลายอันอยู่ในจังหวัดพะเยา มีพระเจ้าต๋นหลวงและพ่อขุนงำเมืองเป๋นต้น เจิญจวนมาคุ้มครองมาปกปักฮักษา ป้อแม่ปี้น้องท่านศรัทธาสาธุชนทุกท่าน ตลอดเถิงท่านผู้มีเกียรติทุกท่าน ขอให้ญาติโยมตังหลายมีความสุขก๋ายและสุขใจ๋ ตั้งแต่บัดนี้เป๋นต้นไปและอยู่นานแสนนานได้เทอญ ณ บัดนี้อาตมาภาพจักได้นำเอาศาสนธรรมคำสั่งสอนในพุทธศาสนา มาเตสน์หื้อป้อออกแม่ออกญาติโยมตังหลายได้สดับตับฟังต๋ามสมควรแก่ก๋าลเวลา ก๋านเกิดมาเป๋นคนเป๋นเรื่องตี้ยากจาใด ยิ่งปัจจุบันนี้โยมตังหลายจะสังเกต คนใดมีลูกนัก เกินสามคนขึ้นไปบ่มีโอกาสละ ปากั๋นกิ๋นยาอย่าไปลุกไปเสี่ยง ปล่อยหื้อแมวหื้อยางโละโละโละออกมา คนไทยเฮาขี้จิ๊คน เนี่ยมันเป๋นเรื่องตี้ยาก อาตมาเป๋นลูกคนตี้ห้าของแม่ ถ้ามาโดนแม่สมัยนี้มันได้มานั่งเตสน์ธรรม แม่จดยาคุมไปละ แต่เฮามานั่งเตสน์นี้ได้ก็เพราะบุญของเฮา ญาติโยมตี้มานั่งนี่เหมือนกั๋น คนตี้สี่ตี้ห้าเป๋นคนมีบุญหมด นอกจากมีบุญแล้ว มีร่างก๋ายสมบูรณ์ หูดีต๋าดี มีความกึ๊ดดี มีใจ๋ดี เป๋นเรื่องตี้ยาก อาตมาไปบรรยายหื้อละอ่อนอาชีวะ ละอ่อนมอกสัก 17-18 ปี๋ เขาบอกว่า ก๋านเกิดเป๋นคนนี่บ่ยากเน่อตุ๊ลุงว่ะ ยิ่งปัจจุบันนี้แถมยิ่งง่าย เกิดต๋ามธรรมชาติบ่ได้ก็ผ่าออก มีสองคนสามคนก็ผ่าออกได้ อันนี้คือเป๋นเรื่องเอาออก บ่ใจ้เกิด ดังตี้เฮาได้ฟังธรรมนิยายสายเจี้ยมา เป๋นหงส์หินกา เป๋นวรรณพราหมณ์กา เป๋นนกกระจาบกา เป๋นสะปะสะปืน แต่ละจาติโดนเปิ้นเข เปิ้นค่ำ เปิ้นฆ่า ทำลายจีวิต อย่างในหงส์หิน เป๋นลูกของแม่เอาหมามาแตน พอปู๊บฮู้ว่าเป๋นคู่เป๋นคนแล้ว ฆ่ายักษ์ฆ่าเยนได้ เขาจ้างไปเอาแม่เฒ่าเมืองยักษ์ จ้างแล้วมาเถิงบ้าน แทนตี้จะยินดีหื้อรางวัลเปิ้น ฆ่าเปิ้นต๋าย ในค่าวหงส์หินเปิ้นว่า เมื่อข้าไปเอาแม่เฒ่าบุ๋มลี้ เขาใส่สินจ้าง 6,000 ถ้าได้มาแล้วคำเขาบ่ปัน เขาปากั๋นฟันต๋ายเสียมิ่งคว่ำ กรรมบ่ล้างต๋ายตี้ในเถื่อนถ้ำพระอินทร์ตาลงโผดไว้ ตุ๊กลำบากลำบน ต๋อนตี้เป๋นพระพุทธเจ้าแถม ก่อนนั้นเป๋นพระพุทธเจ้าแถมก็จ้ำยาก ฮู้แหมคนเดียว เพราะธรรมบางครั้งนี่มันฝืนความฮู้สึกของคน มันจะลุกขวาย มันจะเล่น มันจะกิ๋น มันจะแอ่ว แล้วพระพุทธเจ้าชี้โต้ษสิ่งเหล่านี้ ก๋านลุกขวายนี่เป๋นทาสของตั๋วเก่า เปิ้นไปแผ่นตี้ไหนตี้บ่ตั๋วยังบ่ลุกเตื้อ บ่ตันเปิ้น เหล้ากิ๋นนักล้ำไป เป๋นโรคพยาธิพยามาเบียดเบียนร่างก๋าย มีใผเคารพนับถือ ก๋านพนันเล่นนักล้ำไป หมดเนื้อหมดตั๋ว ทรัพย์สมบัติของป้อของแม่ก็หมด พระพุทธเจ้าจะจี้โต้ษอย่างเงี้ย แล้วคนมันจะกิ๋น มันจะเล่น มันมาได้ฟังแล้วมันจะโขด เมื่อโขดแล้วบ่มีประโยชน์หยังสักอย่าง อันนี้เลยจะไปเตศน์หื้อใผฟัง บ่หื้อบัวจ้ำน้ำขุ่น เวลานั้นมีพระพรหมองค์นึ่ง จื้อท้าวสังหังวดีพรหม ได้จากสวรรค์ลงมา มาขอนิมนต์พุทธเจ้า ขอหื้อพุทธเจ้าเตศน์เต๊อะ เพราะคนเฮานี่ตี้ฟังก็ยังมีอยู่ ตี้บ่ฟังก็มีอยู่ เนี่ยญาติโยมตังหลาย พอตุ๊เจ้าขึ้นนั่งกำเดียว ปู๋จาหัตถนาละ ได้ยินก็ พรหมาจะโลกาธิปติสหังปติ เนี่ย คือท้าวสหังบดีพรหม ถ้าเป๋นกำเมืองว่าสหังปติมหาพรหมเลยต๋นองค์แอ่นนาถเจียรจักรฟ้าวิมานมี คือเนี่ยพญาพรหมตั๋วเนี่ย มานิมนต์พุทธเจ้าครั้งแรก ว่าขอพระพุทธเจ้าแสดงธรรมเต๊อะ เพราะคนอันนี้บ่เหมือนกั๋น เปิ้นเปรียบคนเหมือนดอกบัวสี่เหล่า เหล่าแรกนี่เหมือนดอกบัวตี้ป๊นน้ำมาแล้ว แต่ยังบ่บานเต๊อะ พอแสงพระอาทิตย์ส่องดอกบัวจะบานทันที เปิ้นอุปมาเหมือนกับคนตี้มีปัญญาแก่กล้า มีบารมีบำเพ็ญมานัก แล้วมีใผสอน พอสอนปุ๊บก็ฮู้ปั๊บละ คนอย่างอี้ไปผ่อทีวีนะ เถ้าแก่ เถ้าแก่ ฮู้แล้ว ฮู้แล้ว M100 M150 ยังบ่ได้ว่าสักอย่างเด้อ เถ้าแก่ เถ้าแก่ ฮู้ละ อันเนี้ยคนไอคิวสูง บารมีแก่กล้า เหมือนพระยาโกณฑัญญะ โกณฑัญญะพุทธเจ้าเตศน์ยังบ่จบเตื้อ สำเร็จเป๋นพระอรหันต์นะ โยมตังหลาย ไหนๆ ก็มาปะกั๋นตึงเตื้อ อาตมาใค่ขอปาญาติโยมตังหลายไปปะใส่ตุ๊เจ้าตั๋วนี้ โกณฑัญญะนี่เป๋นใผ บุคคลคนเนี้ยน่าศึกษามาก ลูกศิษย์ของพุทธเจ้าองค์แรกในโลก เมื่อพระพุทธเจ้าเกิดมาใหม่ๆ พระเจ้าสุทโธทนะจะเจิญพราหมณ์ 108 คนมาขนานพระนาม มาใส่จื้อ ใส่จื้อเสร็จแล้วขอหื้อทายลักษณะตวยว่าเจ้าชายองค์นี้จะมีลักษณะเป๋นอย่างใดในอนาคต จะเป๋นคนยากดีมีจนกา เป๋นพญาเจ้าเมืองกา เป๋นโจรกา เป๋นหยังกา เขามาบวกลบคูณหารเอาเลขเนี่ยมาบวกเสร็จ พราหมณ์ 107 คนนั้นทายว่า นึ่ง ถ้าอยู่ครองฆราวาส จะได้เป๋นจักรพรรดิเอกในโลก บ้านน้อยเมืองใหญ่จะมาสลบแทบเท้ากุมารคนนี้ ดังยิ่งกว่าฮิตเลอร์ ยิ่งกว่าซัดดัมฮุสเซน ถ้าออกบวชจะได้เป๋นศาสดาเอกในโลก พราหมณ์ 107 คนทายว่าอย่างนี้ มีโกณฑัญญะคนเดียวนั้น ทายนิ้วเดียว บวชแน่นอน เจ้าชายองค์นี้บวชแน่นอน เพราะหันลักษณะบ่ใจ้คนธรรมดา เป๋นนักบวช ลักษณะของนักบวชคนมีบุญคือคนอย่างใด ญาติโยมตังหลาย อาตมาขอฝากไว้เน่อ เปิ้นหุมกั๋นตนบุญไปหั้นไปนี่ เหมารถเหมาลางกั๋นไปนะ ไปเต๊อะ แต่ผ่อหื้อก่อน พระพุทธเจ้านี่จะมีลักษณะพิเศษ นี่องค์ตี๋นนี่ จะเป๋นฮอยก๋งจักรอยู่ อันเนี้ย ถ้าหันอย่างอี้ไหว้เต๊อะ บ่ผิดอะ ถ้าเป่งลึกเป่งเลิ้งอี้จะไปไปเต๊อะ อย่างของเฮานี่นะ บ่ถ้าไปเต๊อะ ดีบ่ดีลงหน้าหนังสือพิมพ์ด่าตึงวันตึงวัน ย้านรอบประเดี๋ยวเนี่ย ถ้าอย่างอี้นี่ต๋นบุญละ ก๋งจักรนี่นะ ถ้ามีก๋งจักร ไปเต๊อะ ไปผ่อมันได้ก็พอละ ถ้าไปหลง พอพระพุทธเจ้า เจ้าชายองค์นี้ใหญ่ขึ้นมาออกบวช ปาหมู่แถมห้า แถมสี่คน ห้าตึงโกณฑัญญะ บวชโตยพุทธเจ้า พระพุทธเจ้าไปตี้ไหน ไปตี้หั้น อยู่ตี้ไหน อยู่ตี้หั้น อุปัฏฐากตี้หั้น จ๋นพระพุทธเจ้าบำเพ็ญจะใดก็เหี่ยวไปศึกษาเล่าเรียนศิลปวิทยาอย่างต่างๆ ฮู้หมด ใผสอนตี้ไหนฮู้หมด เอามาพิจารณามันบ่ใจ้หนตางดี อย่างต๋ามเตียนเล่มเดียวเนี่ยหันเลขอย่างหัน พุทธเจ้าหันนะ แล้วมีแต่ฮอดบ่าเดี่ยวเนี่ย มันต๋ามเตียนก็หันเลขอะ พุทธเจ้าบ่เอา เพราะอะหยัง เพราะมันเป๋นวิชาตี้หันแก่ตั๋ว น่าเลือด แตงบาทเดียวเอาเถิงเป๋น 500 กั๋น เจ้ามือก็จ๋มหมดกั๋น คันคนใดก็ถูกหมดบ่เสี้ยง เอา ไปหาวิธีใหม่ ในตี้สุดมา ตี้กิเลสมันบ่หมดเพราะอาหาร ไปย้างบ่กิ๋นข้าว ได้ 49 วัน ร่างก๋ายซุบซิบไปแล้ว โรคภัยไข้เจ็บมาเบียดเบียนร่างก๋ายละ หูอื้อต๋าลาย ก็บ่ได้จะล้ม พญาอินทร์เอาซึงมาดีดหื้อฟังสามเส้น เส้นแรกเข่ง เส้นตี้สองยาน เส้นตี้สามบ่เข่งบ่ยาน พระองค์ฮู้ทันทีว่า เออ เราปฏิบัติเข่งเกินไป เป๋นอัตตกิลมัฏฐานุโยค เมื่อร่างก๋ายบ่สมบูรณ์แล้ว จิตใจ๋ไปสมบูรณ์ได้ใด เหมือนเฮาอยู่บนเฮือน เฮาแน่ปานใดก็จ้าง ถ้าเฮือนเฮาฮั่วโซะโซะ ฝนตกมาก็ฮั่ว ลมปั๊ดมาก็หนาว ไปอยู่ได้อย่างใด กลับมาเสวยอาหาร ต๋อนตี้เสวยอาหารเนี่ย ปัญจวัคคีย์ห้า โกณฑัญญะเป๋นต้นหนี จาตินี้ตึงจาติบ่ได้หันหน้าพุทธเจ้าแล้ว บ่ปะแล้ว เพราะเจ้าชายองค์นี้กลับมาเสวยอาหาร หันเป๋นคนมักมาก จะปาหื้อพุทธเจ้าได้บำเพ็ญ ในตี้สุดก็ตรัสรู้วันเดือน 8 เป็ง ได้เป๋นพุทธเจ้า แล้วจะมาเตศน์หื้อใผฟังล่ะ พญาพรหมก็มาขออาราธนา เอ้า เมื่อฮับนิมนต์แล้ว ใผควรจะเตศน์หื้อเป๋นคนอันดับแรก ก็เลยไปหาปัญจวัคคีย์ตังห้า มีพระปัปปะ ภัททิยะ มหานามะ อัสสชิ ปุ้นหนีไปอยู่ป่าอิสิปตนมิคทายวัน พุทธเจ้าก็มุ่งไป หมู่นี้บ่ยกมือไหว้ บ่เข้าไปต้อนฮับสักคน เยียะหื้อพุทธเจ้าใจ๋อ่อน แต่พุทธเจ้าใจ๋บ่อ่อน เพราะเขาฮู้ว่า เขากึ๊ดว่าเฮาเนี่ยเป๋นคนมักมาก บ่มีใผอุปัฏฐากจะมาง้อ พุทธเจ้าบ่ได้กึ๊ดอย่าง กึ๊ดว่าเขาบ่ฮู้ บ่เหาะบ่ขึ้นต้อนฮับบ่หยังสักอย่าง อันเนี้ยวิธีก๋านต้อนฮับของเฮา มันมีสมัยเมื่อพุทธเจ้ามีจีวิตแล้ว เปิ้นมาบ้าน หันปี้หันน้องมาบ้านล่นไปฮับ เตื้อหมาก้าหยังก้า อย่าไปคบไปกั้นเปิ้น เฮาก็ล่นไปฮับ เวลาเปิ้นไปออกบ้าน เฮาก็ไปส่งเถิงประตู๋บ้าน เนี่ยเป๋นประเพณีของเฮา โยมตังหลายก็หันว่าเมื่อตะกี้ ปออาตมามาแผว ตุ๊เจ้าล่นไปเปิดประตู๋รถ เอาจ้ามหื้อ เอาผ้าปาดหื้อ อันเนี้ยมันเป๋นธรรมเนียมของเฮา ต้องดักจื้อกื้อ มีใผไปหาอย่าแอ่นละ มีใผต้อนฮับ เนี่ยก๋านต้อนฮับ บอกว่าโกณฑัญญะ เราเนี่ยได้เป๋นพุทธเจ้าละ เจื้อ ว่าแถมสองครั้งก็บ่เจื้อ ครั้งตี้สามเลยบอกว่า เฮาอยู่ร่วมกั๋นมาหลายปี๋แล้ว เราเคยโกหกท่านไหม แค่เนี้ยโกณฑัญญะก็ฮู้ทันทีว่าบ่เกยได้ยินกำโกหกพกลมจากพุทธเจ้า ก็เลยเจื้อ เจื้อพุทธเจ้าก็เตศน์หื้อฟัง ตี้เฮาว่าตะกี้ อุคติตัญญู พอเตศน์ยังบ่ได้จบเตื้อ สำเร็จเป๋นพระอรหันต์ ขอบวช จึงเกิดสังฆรัตนะขึ้น แก้วดวงตี้สามเกิดขึ้น ในวันอาสาฬหะ วันเดือน 10 เป็ง ตี้เฮามาเวียนเตียนกั๋นเนี่ย เดือน 10 เป็ง มาเข้าพรรษา เพราะว่าเกิดแก้วดวงตี้สามขึ้น อันเนี้ยอาตมาถึงว่า องค์เนี้ยน่าสนใจ๋มาก เพราะเป๋นแก้วดวงแรก ต่อไปวัปปะ ภัททิยะ มหานามะ อัสสชิ พระพุทธเจ้าแสดงครั้งตี้สอง ถึงสำเร็จ เนี่ยเปิ้นอุปมาเหมือนกับคนเฮา เตศน์หื้อฟังครั้งแรกบ่ฮู้เรื่อง ครั้งตี้สองฮู้เรื่อง เรียกวิปัสสิตัญญู ต๋อนครั้งแรกบ่ฮู้ ต๋อนนำกำ เอากระเบื้องนะ อย่างหนานะ เอาหยังมาฮู้เปิ้น เปิ้น อย่างหนาไม่รู้เหรอ ต๋ายต๋าสางสะลอย เอาอย่างตี้สอง อย่างตี้สาม เรียกว่านัยยะ ตี้ใส่คนอันนี้นะ อู้หื้อฟังอย่างเดียวบ่เข้าใจ๋ ต้องเต๊ะหื้อผ่อแหมกำก่อน เถิงเข้าใจ๋ 2 บวก 2 เป๋น 4 บ่ฮู้ ต้องเต๊ะหื้อผ่อ อันนี้สองนะ นี่แหมสองนะ รวมกั๋นเป๋นสี่นะ ต้องอี้ก่อน ถ้ามันบ่ฮู้ ครูบ้านเฮาไปสอนบนดอย โดนอ่อนบนดอยด่าหัวกับอันเนี้ย 2 บวก 2 เป๋น 4 นะ นักเรียน 2 บวก 2 เป๋น 4 อ่อนท่องจนบ่ได้ แล้วแถมวันมันไปเปลี่ยนแถม นักเรียน 3 บวก 1 เป๋น 4 ละอ่อนผ่อหน้ากั๋นหมดๆ มาดๆ ครูนี่วอกเหง้าว่ะ เปิ้นว่า 2 บวก 2 เปิ้นว่า 3 บวก 1 ต้องเต๊ะหื้อมันผ่อก่อน อันนี้สาม อันนี้หนึ่ง รวมกั๋นเป๋นสี่ อี้ก่อนเถิงฮู้เรื่อง แม่ออกเกยหันทีวีก่อ มีตึงเยียะนะ คนอยู่แจ้งทีวีอะ มันเต๊ะเป๋นอี้ เป๋นอี้ทหาร เป๋นอี้ตุ๊เจ้า หันละ เนี่ย เปิ้นสอนหื้อมุ่งนะ บ่ใจ้สอนคนอย่างเฮานี่นะ อย่างเฮานี่ฮู้ สอนคนใบ้ปู้น ไปถามซื้อถ่านไฟฉายต๋ากบ อี้ คนขายก็ฮู้เรื่องละ ถ่านไฟฉายต๋ากบ ว่ากล่าวแมวลอดบ่วงมิง อย่างเฮานี่เปิ้นเข้าใจ๋ต๋ามบ่ดีบ่ดักนะ ยกตั๋วอย่างหื้อฟัง คนต๋ายบนถนนตึงวันเพราะหยัง เพราะคนหมู่เนี่ย หมู่ตี้สามเนี่ย ขี่รถไป เมาเหล้าขี่รถกะเดียวเอาละ ต๋าย แม่ว่าน้องอย่าไปขี่รถเว้ย ใค่เว้ยนะ ก็ซื้อมาขี่ แม่มีปัญหาหยังกับน้อง ถามปัญหากับแม่มันเลย แม่ต้องอธิบายหื้อมันฟัง บ่านะ ขี่รถเว้ย ไปจนหมา คอหมาก็หัก คอคนก็หัก คอรถก็หัก กะเดียวรถใหญ่มาทับแถมไส้บ่านั้นหวั่นเหี้ยถนน ต้องยกตั๋วอย่างอี้หื้อฟัง มันเถิงจะเข้าใจ๋ คนต๋ายกับโรคเอดส์ตึงวันตึงวันเพราะหยัง เพราะหมู่เนี่ย กั๋ว ขนาดเปิ้นลงทุนเขียนโปสเตอร์ โปสการ์ดอะหยัง ติดบ้านติดเมือง มันก็ยังบ่ฟัง ยังลู่ไปต๋ายเป๋นเอดส์อยู่ จ๋ำพวกตี้สามเนี่ย ก็ออกไม่ออก เฮาได้ยิน เฮาตึงขนคิงลุกเงียบๆ เลย โอ้โห เอดส์ต๋าย ไม่มีทางรอด โด เฮ้ย ได้กั๋วละ แต่ป้องกั๋นได้ เปิ้นบอกป้องกั๋นแหมนะ ฟังดีๆ ก่ะ คือ ซุบเกิบเนี่ย คือเจ้านั้นว่าบ่ได้นะ เนี่ย เขาว่าน้อยฮู้ น้อยหัน น้อยปากบ่ได้ ฮู้เอาคนเดียว มันก็บ่ซุบ หาใค่หันเหง้าตั๋วเต้าควายนี่ไว้ได้วะ เนี่ย ถ้าต๋ายหื้อมันหัน เป๋นหื้อมันหันก่อน มันกั๋วละ กั๋วแต๊กั๋วว่า ผอมไป ผอมไป เอาเข้า เอาเข้า ตั๋วทีแรกตั๋วเหลือง มันเข้า เข้าเป๋นเบ้อเป๋นมันละ ตำผิงตำมิงเพี้ยงหูบละกำนั้น ปากขาวต๋าขาว กิ๋นวอมวอมผอมเจ้าข้อ ขี้มูกย้อยฮูดังตลอดปี๋ตลอดจาติ ลุต๊อง เถิงรอดต๋ายอะ ถ้ามันหันอย่างอี้ก่อน มันเถิงกั๋ว บุคคลจ๋ำพวกตี้สามเนี่ย นัยยะเนี่ย หมู่นั้นมันเถิงกั๋ว และอันสุดท้ายเปิ้นว่าปัททะปรมะ พญาพรหมเปิ้นว่า จ๋ำพวกสุดท้ายเนี่ย นักแก่พ่อง เหมือนดอกบัว อยู่ในขี้เปอะ เป๋นฮูปดอกบัวแล้ว แต่ยังบ่บูนเอาขี้เปอะมาเตื้อ พอบูนมาสัตว์น้ำหันกิ๋นต๋ายเป๋นอาหารหมด เปิ้นอุปมาเหมือนกับคนเฮาตี้ปัททะปรมะ หมู่นี้บ่มีบุญ บ่มีบาป บ่มีมรณก บ่มีสวรรค์หยังสักอย่าง บ่มีฮู้จักคุณป้อคุณแม่สักอย่าง ฟังเต๊อะ เอาป้อเป๋นเสือเฒ่า เอาตุ๊เจ้าเป๋นเสือเหลือง วัดเปิ้นเอาไว้ไหว้ ไว้สา ไว้กิ๋น ไว้ตาน ฟ้อนจัดหน้าเป๋นเตพบุตรเตวดา มันบ่เอา เอาเหล้ามาหวดในวัด หวดเหี้ยเบอะเหี้ยเบอ ป้าหื้อก็บ่ได้ เอาไพ่มาเล่นในวัด ทำความชั่วในวัดในวาได้ พวกปัททะปรมะ มีบุญมีบาป บาปหาบเข้าบ่แขวง เถิงยามแล้งไฟก็เผา หมู่เนี้ย หมู่ปัททะปรมะเนี่ย เสี่ยงหมู่นี้นะ ก้ามาละจ๋ำเปิ้นละ กั๋วเปิ้นมาเอามัน ละผัวนายเสียเปียอ้ายไปเต๊อะ จักถูกต้องโบราณ โอ้โห ตกมนรกอ้ายจะตกต๋าง จายมพิบาลเป๋นหลานป้ออ้าย เซาะหาขี้ข้างจะเป๋นเฝ้าอันนั้น หมู่เนี่ย หมู่ปะทะปรมาเนี่ย บ่มีบาป บ่มีบุญ บ่มีจาตินี้ มีจาติหน้า มีหยังสักอย่างอะ ทำความชั่วตึงตี้แจ้งได้ ตึงตี้ลับหลังได้ ทำได้หมด พญาพรหมเปิ้นบอกว่า ขอให้พระพุทธเจ้าแสดงธรรมให้คนสามจ๋ำพวกนี้ฟังเต๊อะ จ๋ำพวกสุดท้าย ปะทะเตศน์ก็ได้ มันตึงบ่เอาหยังสักอย่าง บ่เอาบุญบ่เอากุศลสักอย่าง เปิ้นเนี่ยยังแห่แหนแตนแต๊มันก็ด่าเปิ้น เปิ้นเปิดวิทยุเมื่อเจ๊า ทำวัตรสวดมนต์ก็ด่าเปิ้น หมู่นี้บ่มีบุญมีกุศล แล้วพระพุทธเจ้าจึงเทศน์ธรรมตั้งแต่หั้นเป๋นต้นมา อาตมาจะเอาธรรมส่วนซีกส่วนเสี้ยวมาเทศน์ กู้เตื้อเฮาเทศน์มหาจาติ 13 กัณฑ์พ่อง ตุ๊จกพ่อง หลวงพ่อท่านอาจารย์บอกว่า ศรัทธาได้ยินบ่อย มันจะเซ็งลงไป เปลี่ยนเทศน์ใหม่ เนี่ย เทศน์ใหม่ เทศน์แบบประยุกต์ ม่วน รับรองว่าม่วน อาตมาจะเอาธรรมส่วนซีกส่วนเสี้ยวนั้นมาเทศน์ ว่าออกไม่ออกฟังต๋ามสมควรแก่กาลเวลา เนื่องจากว่าญาติโยมตังหลายจ้วยกั๋นบำรุงพระพุทธศาสนา เพราะเฮาเมืองเฮาเนี่ย มีฮากต้นฮากแก้วอยู่สามฮาก หนึ่งชาติ สองศาสนา สามพระมหากษัตริย์ อาตมาไปหันประเทศอินเดีย อินเดียนี่นะ เอาคนเปิ้นมี 18 คน ถ้ามารวมกั๋นนั้น เฮามีล้าน เปิ้นมี 18 ล้าน ถ้าเพิ่มจ๋ำนวนคนมันนักกว่าเฮา ตี้ตางนักกว่าเฮา ก็หาได้อิสระจากอังกฤษมากี่ปี๋มานี้ นับได้อยู่ ประเทศลาว ประเทศเวียดนาม ประเทศพม่า ใก้บ้านเฮาเนี่ยตกเป๋นทาสของอำนาจของก๋านปกครองประเทศอื่นหมด แต่เมืองไทยเฮายุ่มเดียว ทำไมถึงบ่ตกเป๋นทาสของใผ เป๋นเสรีภาพ เป๋นประชาธิปไตยตลอดมา เพราะอะหยัง เพราะสามอย่าง ชาติ ศาสนา พระมหากษัตริย์ เฮามีกฎหมายคนเดียว เฮาใจ๊คนเดียว เฮามีศาสนา โดยเฉพาะอย่างยิ่งพระพุทธศาสนาเนี่ย มั่นคงถาวร แล้วเฮามีพระมหากษัตริย์ โยมตังหลาย เวลานี้เฮาจ้วยกั๋นบำรุงทุกอย่าง บำรุงชาติ สิ่งแวดล้อมเป๋นพิษ มลภาวะเกิดขึ้น เฮาจ้วยกั๋นกำจัด ต้นไม้ต้นตอกมันหมด เฮาจ้วยกั๋นปลูก เฉลิมพระชนม์ ก๋านครองราชย์ของพระเจ้าแผ่นดิน 50 ปี๋ ปลูกต้นไม้ต้นตอก ประเมินมันก็จะขึ้นมา 4 ปี๋ 5 ปี๋ มันก็เขียวขึ้นมา แต่ก่อนเฮาไปเผลอใจ๋ลงไป ไปทำลายต้นไม้ น้ำบ่มี ฝนบ่ตก เดี๋ยวนี้เฮาจ้วยกั๋นบำรุง เพราะชาติเจริญรุ่งเรืองขึ้น เฮามีกฎหมายเจ้าของเฮา สอง เฮามีพระมหากษัตริย์ สาม เฮามีศาสนา เวลาเนี่ยมีหลายคนวิตกว่าพระพุทธศาสนาเข้าวิกฤตการณ์ ศาสนาจะเสื่อม มาถึงต๋อนนี้อาตมาใค่ขอเมตต๋าเวลาสักน้อยนึ่ง อธิบายหื้อโยมตังหลายทราบ เปื้อขวัญใจ๋ บ่ถ้าไปวิตกวิจารณ์ว่าศาสนาจะเสื่อม บ่ต้องไปกั๋ว ยิ่งนานยิ่งเจริญขึ้น ศาสนามันมีอยู่สี่อย่าง นึ่ง ศาสนพิธี สอง ศาสนบุคคล สาม ศาสนวัตถุ สี่ ศาสนธรรม สี่อย่างก่อนนะ บ่ใจ้ว่าตุ๊เจ้าต๋นเดียวนะ ศาสนพิธีมันเจริญรุ่งเรืองขึ้น บ่ใจ้เหมือนแต่ก่อน กิ๋นสลากฮากไม้ เฮาจ้วยกั๋น มีก๋านมีงาน อย่างฝังลูกนิมิต ก็เป๋นพิธีตางศาสนาพุทธ ตานกฐิน ตานผ้าป่า เมื่อ 30-40 ปี๋ หลับต๋ากึ๊ดออก วัดเฮาเนี่ย เกยได้ผ้าป่า ก็ได้กฐินมาก่อน ก็ได้ แต่เดี๋ยวนี้ผ้าป่ามากู้เดือน กฐินมีกู้ปี๋ เนี่ยมันเสื่อมบ่ได้ แต่งเมืองก็เร่งเจริญรุ่งเรืองขึ้น กิ๋นสลากฮากไม้ ไปปอยไปลาม ฉลองงานฉลองทุกวันเนี่ย ปุ๊บไปตี้นึ่ง ปุ๊บไปตี้นึ่ง อันนี้คือศาสนพิธี มานั่งฟังเตสน์ก็ศาสนพิธี ไหว้พระฮับศีลศาสนพิธี บ่ต้องกั๋วมันยุบ เจริญขึ้น ละอ่อนตั๋วโตหยังก็ไหว้พระฮับศีลเป๋น ก๋านไหว้ก๋านกราบเป๋นพิธีอย่างนั้น สอง ศาสนบุคคล พระสงฆ์พระเจ้าเหลืองฮะเหลืองห้าม แต่งเมินขึ้น เร่งนักขึ้น เนี่ย เพราะตุ๊เจ้าต๋นเดียวไปกับแม่ญิงคนเดียวบ่ได้ หื้อศาสนาเสื่อม ลำไยตึงปุ๊ก มันเน่าไปแก่นเดียวบ่ได้ เสียไปแก่นเดียวบ่ได้ สองแก่นบ่ได้ เฮาไปเดือดร้อนเนี่ย มีเนี่ยนะ มันกี่ปุ๊กบ่รู้ ไปกั๋วมันเน่า รับรองว่ามันเน่า ปล่อยมันเน่าไป อย่างนี้แถมปะเลอะปะเต๋ออยู่ ตุ๊เจ้ามีสุปฏิปันโน ปฏิบัติดีปฏิบัติชอบ เพราะมีเจ้าคุณครูอยู่ เมื่อ 30-40 ปี๋แต่ก่อน เฮามีพระครูกี่ต๋น ในจังหวัดพะเยาเนี่ย มีเจ้าคุณกี่ต๋น บ่าเดี่ยวนี้ไปผ่อก็มีก้าพระครูเหลืองฮักเหลืองห้ำ แค่อำเภอเมืองอำเภอเดียว ขนไปค่ายสักเดือนก็บ่เสี้ยงพระครู คนใดก็เป๋นพระครู เป๋นพระทบพระเสี้ยง เหลืองเฮากะโหลกกากนี่ยังได้เป๋นพระครูด้วยเปิ้น กระจอกกระจอกอย่างอี้อะ อุปัชฌาย์เขามี แต่ก่อนจะบวชจะเป๊กไปในเวียงเปิ้นบ่ได้ มันต้องไป เจ้าคณะเฮาก็เป๋นอุปัชฌาย์ได้ละ เพราะฉะนั้นโยมตังหลาย บ่ต้องไปกั๋ววิตกเนี่ย คนมันเสียไปคนเดียวจ้างมัน มันจะเรื่องจะราวของเฮา เปิ้นว่าศาสนานี่เหมือนกับถนน รถมันไปจนกั๋นคนเดียว มันเป๋นเกี่ยวกับรถกับคนหนอ มันเผลอไปจนคนเดียวต๋ายตี้ไหนกั๋นหั้น เฮาไปว่าถนนสายป่าแดด พะเยานี่เสื่อม ไม่เสื่อมอยู่ไหน รถมันไปจนกั๋นคนเดียวก็เป๋นต๋ารถ เฮาไปว่าถนนเสื่อมอยู่ไหน ศาสนาก็เหมือนกั๋น คือจ้วยกั๋นเถียงนักๆ นะ บ่ออกไม่ออก มันเสื่อม มันคนเสื่อมคนเดียวมัน เป๋นเรื่องของเฮา หมู่เฮายังมีนั่งกะงกกะงักอยู่ สบายใจ๋เต๊อะ สูบเถิดพ่อออกศรัทธา พวกอาตมาจะคุ้มภัย บ่ต้องไปกั๋ว มีพระครู มีเจ้าคุณ มีมหาปริญญา เพิ่มจ๋ำนวนขึ้น ตุ๊เจ้าในพะเยามีปริญญาเป๋นฮู้กี่ต๋น เนี่ย ศาสนบุคคล หนึ่ง ศาสนพิธี สอง ศาสนบุคคล สาม ศาสนธรรม ศาสนวัตถุ ตี้เฮาฉลองกั๋นเนี่ย มานึกเถิงเมื่อ 20 ปี๋แต่ก่อนกับบ่าเดี่ยวคนละเรื่องเลย อาตมาหันแล้วตกอกตกใจ๋ บ่น่าจะเป๋นไปได้ อยู่ไก๋เวียงขนาดนี้ อุโบสถหลังบ่าเละบ่าเละ แต่ละวัดละวาเคือกกั๋นสร้าง จ๋นพวกขี้ค้านไปปอยหลวงตึงวันตึงวันเนี่ย เจียงใหม่แบ่งเวรกั๋นลูก วันนี้บ้านเหนือ วันพูกบ้านก๋าง วันฮื้อบ้านใต้ เขาขี้ค้านไปกั๋น เพราะศาสนวัตถุนี่มันเจริญรุ่งเรืองขึ้น บึดก็ยกจ้อฟ้า บึดก็ผูกนิมิต บึดก็ฉลอง มีตลอดวันตลอดปี๋ โยมตังหลายก็สบายใจ๋เต๊อะ อู้เถิงศาสนานี่บ่เสื่อม และศาสนธรรมคือกำสอนพุทธเจ้า ยิ่งเมินยิ่งนัก ไปฟังวิทยุทุกสถานีก็เปิดหื้อตุ๊เจ้าเตศน์ธรรม ตกลงว่า บ่าเดี่ยวเนี่ยเฮาจ้วยกั๋นเอาหดน้ำใส่ปุ๋ย หื้อต้นไม้เนี่ยงอกงามเจริญขึ้น คือประเทศชาติ ศาสนาเฮาก็จ้วยกั๋นบำรุง ชาติเฮาก็จ้วยกั๋นบำรุง ปลูกต้นไม้ต้นตอก พระมหากษัตริย์ก็จ้วยกั๋นบำรุง เมื่อเฮาบำรุงตึงหมดนี้ได้ คนเฮาคนนึ่งเปิ้นก็เปรียบเหมือนต้นไม้ จะต้องประกอบด้วยสามอย่างเหมือนกั๋น นึ่ง ร่างกาย สอง มันสมอง สาม จิตใจ๋ สามอย่างเนี่ยลองขาดอย่างใดอย่างนึ่ง คนเฮาเนี่ย เป๋นคนบ่สมบูรณ์ เป๋นผัวบ่สมบูรณ์ เป๋นเมียบ่สมบูรณ์ เป๋นตุ๊เจ้าบ่สมบูรณ์ เป๋นลูกน้องก็บ่สมบูรณ์ อะหยังก็บ่ได้ สมมุติว่าร่างกายดี จิตใจ๋ดี มีศีลมีธรรม แต่มันสมองบ่เอาไหน เนี่ย เปิ้นด่าก็ยิ้มก็ใส่อะ บ่สังเกตผ่อหรอก บางคนป้อแม่ต๋ายทิ้งทรัพย์สมบัติไว้ เป๋นน่าเสียดาย ปี๋ป๋ายหมดเรื่องละ เพราะความกึ๊ดบ่ดี มันสมองบ่ตันเปิ้น เนี่ย เป๋นเจ้าเป๋นนายก็ยุ่ง เป๋นหยังก็ยุ่ง ถ้าความกึ๊ดบ่ดี เป๋นลูกจ้างก็ยุ่ง มีรายนึ่ง ได้ลูกจ้างตี้บ่มีความฮู้ เอามาเป๋นลูกจ้าง ได้สอนมากู้อย่างอะ แต่วันหวยจะออก ใจ๊มันมาซื้อ เอา 75 เน่อ ถ้ามี 75 เอา 57 ถ้า 57 ก็มี 75 ก็มี หยังก็ได้ ซื้อมาเต๊อะ ไป ก๋ำสตางค์ไปเซาะซื้อหวย 75 ก็มี 57 ก็มี จดก๋วยเตี๋ยวแห้งมาสองถุง เตี๋ยวก๋วยเตี๋ยวเข้าบ้านมา ต้องย่อง ต้องย่อง ก็เลี้ยงด่าหมด ถ้าบอกหื้อไปซื้อหวย บ่ใจ้ก๋วยเตี๋ยว คิดว่าได้ยินกา ได้ยิน บ่ได้ยินจั่งใด 75 ก็บ่มี 57 ก็บ่มี ป้อเลี้ยงว่ายังก็ได้ซื้อมา เอา ป้อเลี้ยงเอาถุง เฮาเอาถุง อันเนี้ยมันมีกำกึ๊ดนะ เปิ้นบอกซื้อหวยจดก๋วยเตี๋ยวไหมอะ เนี่ยมันมีความฮู้ เอาหื้อมาเต้าใดก็หมด คนอย่างนี้ เป๋นหัวหน้าก็ยุ่ง ลองเอามาเป๋นแก่เป๋นแคว่นเต๊อะ เสียคนหมด เป๋นตุ๊เจ้าก็บ่สามารถตี้เจริญรุ่งเรืองนี้ได้ เพราะความคิดบ่ดี เตื้อนึ่ง นายอำเภอสั่งหื้อปลัดไปประชุมหมู่บนดอย ตั้งหื้อเขาเป๋นผู้ใหญ่บ้านคน ผู้ช่วยคน ไปได้หยังสักคน ปลัดไปเถิงปตี๋กะโหลก มาหมด ในเอ็กละอ่อน คนเฒ่าคนแก่มาหมด เอ้า ปี้น้องตังหลาย อันนี้คือปลัดอำเภอ อันนี้กำนัน จะตั้งหื้อสูเป๋นแก่คน เป๋นผู้ช่วยคน บ่าเดี่ยวเนี้ย กฎหมายใหม่ออกมาละ ได้เป๋นคน 5 ปี๋ แม่ญิงเป๋นก็ได้ ป้อจายเป๋นก็ได้ แต่มีข้อแม้อยู่ว่าต้องฮู้หนังสือไทย เอ้า จะเลือกสูตึงหมดเนี่ย ใผฮู้หนังสือไทยพ่อง ยกมือขึ้นลอ มีใผยกสักคนน่ะ คนตึงบ้านบ่ฮู้หนังสือ เยียะจะใด ส่งหนังสือมาหื้อก็ปิ้นไปปิ้นมา เหตุนั้นน่ะ บ่ฮู้เล่า อ่ะ ปลัดกิ๋นฟืดเง่าหมู่นี้ เอ้า ไหนๆ ก็มาตึงเตื้อละ นายอำเภอสั่งก็จ๋นได้ บ่ฮู้หนังสือเป๋นหยัง ก้อยสอนมะลุน แต่เอาหื้อข้อมูลมันชัดเจนตี้สุด ใผอู้กำไทยชัดพ่อง ยกมือขึ้นลอ หมอนึ่งมันใค่เป๋นล้ำ พระลาก็เลยลุก โภคะ ท่านปลัด ผมครับก็โภคะ ท่านปลัดก็ท่านปลัด ปลัดจะเอามันหวะ มันกล้า แก่บ้านกำนันนี่ต้องเอาคนกล้าอย่างเงี้ย เอ้า จะเลือกเอาหมอเนี่ย แต่ขอว่าตวยแถมกำ ถ้านี่ถูกชัดเจน จะหื้อเป๋นผู้ใหญ่บ้านเลย ว่าต๋ามนะ รัฐบาลจะพัฒนาดอยหินแตก ต้องว่าตวยลอ มันว่าบ่ถูก อันเก่าถูก อันมะลุนบ่ถูก แย่ หนังสือก็บ่ฮู้ กำไทยก็บ่ชัด เยียะจะใดนี่ ไหนๆ ก็มาตึงเตื้อละ จะเอาจ๋นได้วะ เอาง่ายๆ ตี้สุดอะ ถ้ากำนี้บ่ได้ยกเลิกกั๋น ใผนับ 1 เถิง 100 ได้ยกมือขึ้น ลูกมันสองคนน่ะ ข้อแรกนับ นึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 ไปเถิง 50 ป๋าย ลืมไปเหีย 57 53 57 53 เอานั่งลงบ่ะ เอาเป๋นผู้ช่วยไอ้นี่ มันได้ 50.7 ละ หมอตี้สอง ไอคิวสูง มันเกยได้ยินเปิ้นนับโลก ผ่าน 50 60 70 80 90 ปู้นละ เอา 91 92 93 94 95 96 ปลัดอำเภอตบมือมันน่ะ จะได้แก่บ้าน จาวบ้านจาวจองตบลุบๆ เพราะมันแห้งละ มันจะได้เป๋นผู้ใหญ่บ้าน เมียจะได้เป๋นแม่หลัว คนบ้านก็หลัวเข้าหากั๋น แห้งละ 96 97 98 99 70 เลยบ่ได้เป๋นสักคน เนี่ย มีความฮู้ ลองเต๊อะ เอาเป๋นหยังยุ่งหมด มันสมองเนี่ย อาหารมันสมองเขียมก่อ บ่เขียม ละอ่อน 2 ขวบก็เข้าอนุบาลละ จบไปปริญญา ตุ๊เจ้าก็มีปริญญาบ่าเดี่ยว เฮาบ่ต้องเดือดร้อนเนี่ย แล้วบ้านเฮาเมืองเฮา แหล่งวิชา ประเทศพม่า ประเทศลาว เขมร มาทำปริญญาบ้านเฮา อันละ มีก็คนฮู้ปะเลอะปะเต๋อ ถ้ามันสมองดี จิตใจ๋ดี แต่ร่างก๋ายบ่สมบูรณ์นี่ หูบ่ดี ต๋าบ่ดี แข้งขาบ่ดี เป๋นปากบิดปากเบี้ยว ผสมประกอบ ไปเยียะก๋านเนี่ย ไปกับมือเยียะก๋าน เพราะร่างก๋ายบ่ ยุ่งหมด มีรายนึ่งเป๋นโรคลมสันนิบาต ก๋ำลังขึ้นมาปากบิดปากเบี้ยว วิ่งงอกวิ่งแงก มันเก่งเฮา เข้าหาตุ๊เจ้าตุ๊นายนี่เก่ง ต้องเป๋นกรรมมันยังนะ เก่งไปนั้น อู้ตุ๊เจ้าก็อู้ถูก ตุ๊เจ้าหลับเมื่อวานนี้ไปว่าจ๋ำวัด มันก็ฮู้ ตุ๊เจ้ากิ๋นข้าวว่าฉัน ฉันเมื่อตอนฉันเพล ฉันเมื่อเจ๊าจังหัน เนี่ย เมื่อเจ๊าจังหัน เมื่อตอนฉันเพล เปิ้นบ่เอาสูนกั๋นลูก บางคนได้เอาสูนเนี่ย หันตุ๊เจ้า อาตมาไปตี้ไหน เนี่ย อ อาตมานี่คือฮ้องตั๋วเก่าว่าเฮา ผม นี่คืออาตมา ฉัน ตุ๊ลุง อาตมาไปไหนนี่ ผมไปไหนเนี่ย ถามอย่างนี้ลูก ฮู้ หมอนี่เก่ง แต่มันเป๋นโรคสันนิบาต เอาใจ๊มานิมนต์ตุ๊เจ้า เปิ้นนั่งอยู่บนหน้าวางนั้น เข้าไปแผวจัดเดีย เอาสวยดอกเข้าไว้ ก็หากราบได้สองกำกำเดียว เอาละ เป๋นลมขึ้นเนาะ ติ๊กตอกเดียว ตุ๊เจ้าบ่ฮู้เรื่องฮู้ราว ตลาดพะเลลูกหกทิ้ง เอาอย่างไรก็พาเนี่ย เลยบ่ได้นิมนต์ นิมนต์สักคำ เนี่ย ร่างกายบ่สมบูรณ์ จัดสำคัญนะ ร่างกายนะ ก็เดี๋ยวก็ลา ก็เดี๋ยวก็ลา เปิ้นหื้อลาถาวรไปเลย ร่างกายดี มันสมองดี ความคิดความ ใจ๋บ่ดี ใจ๋บ่ดีคือใจ๋ขี้โลภ ขี้โกรธ ขี้หลง ขี้อิจฉาตาร้อน ขี้ลัก ขี้จก สะปะสะเปิด นี่คือใจ๋บ่มีศีลมีธรรม เอาเต๊อะ ไปฮับจ้างตี้ไหน ไปอยู่ตี้ไหน ใผก็บ่ชอบ มาอยู่วัดตุ๊หลวงก็บ่ชอบ ปกครองยาก ไปอยู่โฮงเฮียนกับตุ๊เจ้ากับครูก็บ่ชอบ ไปเป๋นเมียผัวก็บ่ชอบ เป๋นผัวเมียก็บ่ชอบ เพราะนอกอกนอกใจ๋กั๋น บางคนเอาจัดเสียดายฝีมือดี แต่ใจ๋บ่ดี ไปเยียะก๋านแป๋งหอแป๋งเฮือนมันมีกู้บ้านนะ แป๋งหอแป๋งเฮือนมาค่ำก็จะเมือเหลียววกเหลียววัก ย่อมเลยโกนใส่ถุงเตียว หน้าซื่อลงเฮือนบ่ละเนี่ย เยียะก๋านจัดดี ใผก็บ่ใค่หา เพราะว่าอย่างมันขี้ลัก โยมตังหลาย อาหารก๋ายเฮาเดือดร้อนก่อตึงวันเนี่ย บ่มีใผเดือดร้อนทั่วตึงเมืองไทย บ่เกยได้ยินว่าคนไทยกั้นต๋ายสักเตื้อ ก็ตุ้ยต๋าย แต่ตี้มันวิดตี๋นวิดมือเพราะหยัง เพราะบ่ฟังธรรมกำสอนเปิ้นเตศน์ในนี้ ฟังกำธรรมกิ๋นปี้ตำกับข้าวบ่ะ ฟังกำขี้เหล้ากิ๋นขี้ลาบตึงวัน บางทีเปิ้นบุบเปิ้นตี๋หัวโล้นไปหาป้อหลวง ไปหากำนัน ขอความเป๋นธรรมเต๊อะ ขอเยียะหื้อผม ก็ยังบ่โล้นไปหากิ๋นลาบปู้น แต่นะ เฮาตึงได้ว่าอย่างเนี้ย เวลาจะต๋ายเรียกร้องขอความเป๋นธรรม เปิ้นจะเตศน์ธรรมหนี บ่ฟังธรรม คนวิดตี๋นวิดมือเพราะหยัง บ้านเฮาเมืองเฮาอะหยังก็มีประโยชน์ไปเสี้ยง ทำไมวิดตี๋นวิดมือ นึ่ง ขี้คร้าน พระพุทธเจ้าเปิ้นสอนว่า อุฏฐาตา วินทะเต ธะนัง คนหมั่นย่อมหาทรัพย์ได้ อุฏฐานะสัมปทา ถึงพร้อมด้วยความหมั่น เนี่ย ถ้าแนมหมั่นเต๊อะ มันตึงบ่กั้น บ่อด บ่อยาก อันนี้เปิ้นลุกกับประตูเสี้ยง ตั๋วยังบ่ลุก ตะวันส่องหน้าผากมับมับมับ เปิ้นไปเผียตี้ไหนตี้เบ้า ตั๋วยังนอนอยู่ตี้นอน ไปรวยจะได ต๋าบ่าลาด่าเยี่ยวตั๋วเก่า เยี่ยววอกนี่มาแกล้งหา หาผมบ่ได้ลุกขวาย ลุกมาเยี่ยวใหม่ นอนตะวันออกหน้าผากมับมับแล้ว เลยบ่กล้านอน จ่มเยี่ยวตั๋วเก่า เนี่ย มันอยู่รวยจะได ถ้าบ่เจื้ออาตมาหลวงพ่อ เตื้อเฮาเป๋นดีเสียดายตี้บ้าน น้ำหนองก็ไหลเลาะเลาะเลาะ มีหยังสักอย่างในคอกงัว ข่าก๋องก็บ่มี ตะไคร้ก๋องก็บ่มี อะหยังก็บ่ปลูกสักอย่าง แห้งแล้ง ตี้บ้านมีปะเลอะปะเต๋อ จะกิ๋นตะไคร้บ่ ปุ้น โล่นไปในสวนเปิ้นละ เศร้า เศร้า ขอตะไคร้หวงเน่อ เอาของเปิ้นมาห้าหัวก่อน มีดยังบ่ไปปาดนะ คันไปคัน ลกของเปิ้นมาตึงฮากตึงงุน เจ้าของตะไคร้หันด่า ตะโกนฮากเลือดตึงฮากตึงงุน บ่ปันต๋าย ตะไคร้ขี้เปอก็ขาง นี่ ต๋ายเอาไปตวยหากาหญ้านี่ อันเนี้ย บ่หมั่น ขี้คร้าน เอาเต๊อะ ขอไปอยู่ในก๋องเงินก๋องทองก็หมด ล้มละลายหมดคนจำพวกนี้ สอง ใจ๊จ่ายสุรุ่ยสุร่าย มีเงินมีทองบินวุ่นวุ่นวุ่น อันนี้ก็เต็มที ถ้าฮู้จักก๋านประหยัดก๋านใจ๊ก๋านจ่ายดี บางอย่างนะโยมตังหลาย เฮาน่าเสียดายสตางค์ มันน่าจะไปขว้างสักหน่อย จ่ายไปแล้วบ่ได้หยังคืนมา ลูก 4 ขวบ 5 ขวบ เถิงวันเกิดลูก จัดงานใหญ่โต จัดงานวันเกิดหื้อลูก A ลูก B ลูก F ลูก L ไปเยียะมาเยียะหยัง คันเปิ้นเหลือกิ๋นเหลือใจ๊เฮาบ่ว่านะ อันตี้ตั๋ววิดตี๋นวิดมือนี่กะ เป๋นลูกผู้บังเกิดเกล้า หน้าตี้เขาจัดหื้อเฮา แต่ลูก วันน้อง A น้อง B เกิด เฮาจะต๋ายลูก บ่ฮู้เมื่อวันเมื่อคืนนั่นนี่ ของปกปิดไว้บ่หื้อใผหัน เมื่อน้อยๆ มาละ เปิดเผยหมด ใผใค่หันก็หัน ใผใค่ผ่อก็ผ่อ แต่ยังลู่ไปจัดวันเกิดหื้อลูก มันบ่ถูกนะ อันเนี้ยก็ไปเสี้ยงเงินเสี้ยงทองเนี่ยบ่ได้ บ่ได้ 700 800 ปัน ปันป๋าย แต่ไปอวดหื้อเปิ้นจาวบ้าน จัดงานน้องเอวันนี้ หนวันนี้ หมดไปปันป๋าย ใผไปมีอวด เสี้ยงบ่ได้ บ่ได้ เอาลูกเปิ้นมากิ๋นข้าวหนุ่มเส้น เปิ้นลุต๊อง มาด่าเอาแต่หมด อันเนี้ยคือใจ๊จ่ายตี้บ่มีประโยชน์ ยกตั๋วอย่างง่ายๆ ฮักลูกไม่ถูกทาง ถ้าฮักจริงๆ แต่ปามันไปธนาคารปู้น เปิดบัญชีหื้อปี๋ไหน 500 500 ลองไปก่ะ 10 ปี๋น้องเอจะมีเงินอยู่ 5,000 ดอกเบี้ยแถมเต้าใดบ่ฮู้ พอ 17 18 ปี๋เข้ามัธยม เฮาบ่ต้องไปเสียเงินละ เอาดอกเบี้ยของน้องเอมาใจ๊ เมื่อเฮาหื้อทุนเปิ้น เหลือกิ๋นเหลือใจ๊แถมก่อน อันนี้ไปแตเอาข้าวหนุ่มเส้นบ่ได้หยังมาสักอย่าง ก็หมายกับปาไปวัดปู้น ไปหื้อครูบาอาจ๋ารย์มัดตี๋นมัดมือพรมน้ำมนต์เนี่ย เปิ้นก็สั่งก็สอน หมั่นฮ่ำหมั่นเฮียนเน่อ อย่าไปขี้คร้าน อย่าไปดื้อไปด้านเน่อ เปิ้นตี้สอน จัดดีละลูก ไป ไปบ่ได้ เตียวไปสาย หื้อละอ่อนได้ทำบุญทำตานพ่อง มันฟั่งไปก๋านไปงาน บ่ตันได้ครัวก็บ่ครัว เอาไปตังดิบนั่นน่ะ เต๋าไฟฟ้านั่นบ่เลอะ ถามตุ๊เจ้าเต๊อะ เนี่ย อันเนี้ยบ้านเฮาเถิงจ๋นเพราะเนี่ย นึ่ง ขี้คร้าน สอง ใจ๊จ่ายสะลุ่ยสะล่าย สาม คบคนบ่ดี จะปากั๋นมาทำบุญทำตาน ปากั๋นเซาะแสวงหากิ๋นบ่เอา ปากั๋นไปเล่นไปหัว กิ๋นเหล้าเมายา อันนั้นคือคบคนมันบ่ถูกต้อง โบราณเปิ้นว่าจาใด เกยได้ยินก่อ คบคนหื้อผ่อหน้า ซื้อผ้าหื้อผ่อสี อีโล ผ่อหน้าเมื่อก่อน มันจะปาไปตางใดก่อน ปาไปตางฮ้ายตางขาด หื้อเฮาได้แตกผัวแตกเมียกั๋น บ่ต้องไปคบมันละ เบนเข็มมาใหม่ นี่ คบกิ๋นเหล้ากิ๋นยา เบนเข็มมาใหม่ จะไปคบมัน บ่คบใผก็บ่ได้ ต้องคบ ต้องมีเปื้อนต๋ายสักคนสองคน ซื้อผ้าหื้อผ่อสี มันเปิงกับตั๋วกั๋น มันเปิงกับตั๋วกั๋น นับได้ซื้อไปเลย ตั๋วต่ำแอะแมะ ซื้อเสื้อแซงตังขวางมานุ่ง ลองหลับต๋าขึ้นผ่อ เป๋นแหล่งต่ำไปติ๊กๆ อะ อย่างญ่านั้น ลูกมันเกิดมาต่ำเต้าเดียวกั๋นตึงป้อตึงลูก ลูกมันได้ผัวต่ำเนี่ย เอ้า ไปซื้อเสื้อแซงตังขวางเนี่ย หื้อป้อมันเผิน หื้อลูกมันเผิน อันใดเป๋นลูกเป๋นผัวบ่ฮู้ เจ้าของละละ เดี๋ยวมาหนวดว่องนะ เกี่ยวว่าวน้ำตาหัก ผัวมันด่า ลา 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 เอาผัวไปลา ลา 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 เปิ้นมีงานฉลองเองอะ ไปตวยเปิ้นอยู่สามคน เปิ้นแห่ครัวตานเข้าวัดไปผ่อเปิ้น เปิ้นตี๋หัวกั๋น ผัวเปิ้นย่ำใส่ลูก ติ้วแขนอุ้มกิ๊บหกไปยัง ไปยัง ไปป้ออยู่คนเดียวน่ะลาเนาะ คนใหญ่แต๊บ่ฮ้ายบ่ะ โล้นไปกิโลปู้น เอาวางลงบ่ใจ้ลูกมันสักกำ อุ้มผัวโล้น เนี่ย มันผ่อเหียก่อนน่ะ เอาเสื้อแซงตังขวางหื้อนุ่ง เหมือนกั๋นตึงลูกตึงป้อ เหียวันค่ำ ตะวันก็ตกปากั๋นเมือ เมือเถิงบ้านอาบน้ำกิ๋นข้าวนอน เดิ็กมาลืมเอาลูกเยี่ยว ติ้วแขนไปนั่งฮูจ้อง เอล่าเยี่ยว นั่งหลังตี๋นเนี่ยโล อันนั้นก็บ่ฮู้เรื่องฮู้ราวหยัง เปิ้นเอามาก็มาตวยเปิ้น นั่งเอาหลับติ๊กๆ อะ เยี่ยวแหละละ มันพูกแม่ปาไปแถมนะ เมินบ่ก้าก็เยี่ยว ลาขี้ก้า แอะ แอะ ก็บ่ขี้ ขี้ก็บ่เยี่ยว วิดขาก็เหงาหลับอยู่ วิดหูเหงาอยู่ มันยังอ่อนปอยอะเนาะ เหียวันค่ำโล ต๋ายก็บ่ลาขี้เนี่ย ฮู้อย่างนี้ใดเหรอ จะเอาไปนอนก็ผัวเยี่ยวตี้นอน เอามือเข้าซามอะ ซามไปซามมา เอามือไปต๋ำใส่ไม้ขีดไฟ ปัดกับไฟส่องผ่อ จะเอาซี่เดียวกั๋วดับ เล่นเกิ่งกลับอะ หยุ่มเข้าใส่ ปัดส่องผ่อ โอ้โห มาห้าเท่า ตี๋นยู้เขาจอกท่ง บ่าขี้บ่าเยี่ยวหยังบ่าจะนี่ หนีไปนอนไหแซบ เดิ็กมาถูกได้ก๋านว่าตี้นอนคนเดียว ต้อมก้อม ต้อมก้อม ก๋านตวยจ่มตวย เอาหาไป เอาหามา เนี่ย ซื้อผ้าก็ผ่อเนื้อ นาตี้ ลายคนอย่างก็จ๋ำได้ นี่ลายอย่างเดียวตึงลูกตึงป้อ เพราะฉะนั้นหื้อคบคนดี อย่าไปคบคนบ่ดี ก๋านพนันทุกอย่างมันมีก๋านโกงกั๋นหมด จ๋ำไว้เต๊อะ อะหยังก็จ้างเต๊อะ มันต้องมีอย่างเดียวแหละ หื้อฮู้เท่าทันมัน ถ้าฮู้บ่เท่าทันจะไปเล่นมัน หวยกาแชร์กาหมู่นี้ เล่นบ่หายบ่ดีเต๊อะ จะไปเอาเล่นรวย มันต้องมี พอได้มาเอาละย่ามใจ๋เสี้ยงไปแหมละ มันมีลูกวิธีโกงมัน ไฮโลเปิ้นก็โกง ไพ่เปิ้นก็โกง หวยตึงวันตึงวันก็โกง มีคนนึ่งมันหลวก มันเล่นจ๋นพอรวย มันโกง เตื้อนึ่ง เอาเหล้ามันเข้า เหล้าเข้าสดไปหาปุ้น ไปขับรถนายอำเภอปุ้น นายอำเภอไปตี้ไหนมันไปส่งเปิ้น ขับรถไปส่งเปิ้น เตื้อนึ่งเปิ้นไปประชุมต่างจังหวัด มันก็ไปส่งเปิ้น เปิ้นนอนโรงแรม แทนตี้มันจะนอนเฝ้ารถ มันบ่เฝ้า นอนโรงแรม เปิ้นสั่งอาหารหยังมากิ๋น มันก็สั่งอย่างนายอำเภอหมดอะ นายอำเภอฮ้อง เธอมานี่ กิ๋นอย่างนายอำเภอ นอนอย่างนายอำเภอนี่ ฉิบหาย เขาหยังมาเลี้ยงลูกเลี้ยงเมีย นายอำเภอเงินเดือนหมื่นป๋าย แกกี่ปัน เพราะว่านายอำเภอบ่ต้องเป๋นห่วงผม บางเดือนนะผมได้นักกว่านายอำเภอ ได้นักกำหยัง ผมเล่นก๋านพนัน ว่า เปิ้นเล่น เปิ้นเสี้ยงตั๋วเล่นอย่างรวย ผมโกงลูก มันบอกกับนายอำเภอ นายอำเภอใค่ฮู้วิธีโกงมัน ใผใค่ฮู้จะบอกหื้อฟัง ใค่ฮู้วิธีโกง เธอโกงอย่างใด มา ถ้าจะใค่ฮู้นะ เล่นกับผมก่อนมา โน่ จวนนายอำเภอเล่นกับมัน วันพูก 7 โมงเมื่อเจ๊า หัวนายอำเภอจะโน นายอำเภอบ่เจื้อ มา ใส่กั๋นมา ใส่คน 200 นายอำเภอลุกมาเมื่อเจ๊า ต๋ามหัวตั๋วเก่า ยังใดก็บ่หันตี้โนสักตี้ ฮ้องมันมานี่ เธอว่าหัวฉันจะโน บ่หันโน โน บ่โนนะ โน จ๋นนายอำเภอก๊าน เอ้า ซามผ่อกะ ก็ก้มมาแล้ว ผมจะซาม นายอำเภอก้มหัวมันซามอยู่ใก้ๆ หัวก็บ่โน มันเล่นโกงนะ เอ้า หัวนายอำเภอบ่โน ผมเสีย 200 นายอำเภอกำสตางค์จะเอาคืนหื้อมันนะ อินดูมันนะ มันว่าบ่ถ้าคืนนะ ผมได้นักกว่านี้ก่อน ไปนักกำหยัง มันไปเล่นกับนอนคนโรงแรมปู้น มันแหลวอู้นะ อู้หาขี้คร้านง่าวอะหยัง วันพูกนะ 7 โมงนายอำเภอฮ้องหาไปยุบหัวมัน เขาบ่เจื้อ ตั๋วขับรถฮับจ้างไปยุบหัวนายอำเภอ มา ใส่กั๋นมา ห้าคนมันเอาคน 100 คน 100 มันได้ยุบหัวนายอำเภอแต๊ มันหื้อนายอำเภอ 200 มันจด 300 ได้ยุบหัวนายอำเภอได้แต๊ อันเนี้ยวิธีโกงนะ เฮาบ่ฮู้ เจ้ามือหวยนี่ วันหวยออกไปผ่อก็เซาะหามป๊ะน่ะ ปิ้นเตี่ยวนุ่ง ปิ้นเสื้อนุ่งเนี่ยหมด ผ้าหลบสะลีก็ปิ้น เอาหัวตังตี๋น ตี๋นตังตั๋ว ตี๋นตังหัว โลก อัดกระดุมปะตอมนี่ปิ้นหมดไปผ่อมึงอะ แล้วเฮาออก 53 มันออก 35 ปิ้นไปปิ้นมาเนี่ย เลขจะถูกอะนะ เตื้อเฮาเอา 35 53 ปิ้นตึงตั๋วของท้าย ปู้นไปออกบนปู้นเหีย บ่ออกลุ่มสักกำเนี่ย มันมีวิธีโกงเนาะ เขาอู้หื้อฟังหมดอะ เพราะฉะนั้นมีวิธีเดียวนะ จะหื้อคบคนดีๆ นะ เหล้ายาป๋าปิ้งก็เหมือนกั๋น กิ๋น พระพุทธเจ้าเปิ้นก็บ่ห้าม จริงๆ เถียงบ่าเดี่ยวก็เถียง เอาหนังสือมาเปิดผ่อเต๊อะ สุราเมรยมัชฌปมาทัฏฐานาเวรมณี เปิ้นแปลไว้ใด เว้นจากก๋านดื่มสุราและเมรัย บ่ห้ามลูกนั่น คือเว้นลูก เว้นได้ก็เว้นมันเหีย ถ้าเว้นบ่ได้มันจะใดล่ะ มันตั้งอยู่หั้นน่ะ น้ำยาใหญ่ก็จดอะก็ เนี่ย ถามตุ๊เจ้า ถามพระนาย เฮาก็จ้วยกั๋นประกาศธรรมะจ้วยกั๋น พระพุทธเจ้าเปิ้นบ่ห้าม ทำไมพระพุทธเจ้าเปิ้นถึงบ่ห้าม เพราะคนเหล่านี้มันห้ามบ่ได้ ลูกเฮาแต๊ๆ น่ะ ยังห้ามบ่ได้ ป้อก็จ้าง แม่ก็จ้าง ใผก็จ้าง ห้ามบ่ได้ นอกจากตั๋วเฮาจะห้ามตั๋วเฮา แต่คนอื่นห้ามบ่ได้ เพราะฉะนั้น หื้อห้ามตั๋วเก่า หมอห้ามมันยังบ่ฟัง เอ้า เฮาบ่ได้ห้ามมันนะ ไอ้น้อย อย่าไปกิ๋นเหล้านะแม่ ประทับไปห้ามมัน บอกมันกิ๋นติ๊กๆ บ่ะ ถ้าแม่กิ๋นได้ แม่จะกิ๋นจ๋นต๋ายนะ ให้แม่กิ๋นบ่ได้วะ เถิงว่าอย่างนั้น เดี๋ยวก๋ายมาตุ๊ลุง วันนี้เอาหน้อยนะ โอ้ เอาก่ะ มันเป๋นตุ๊ลุงกิ๋นได้ เฮากิ๋นติ๊กๆ อะ เกิดมากิ๋นนะ ไอ้ ปอดมันแป๋งบ่ได้ก็ได้ เถิงว่าอย่างเงี้ย มันชอบหัว ไปกิ๋นเหล้าเน่อ บ่อ้าย บ่าถ้าไปห้ามมัน หมอห้ามมันยังบ่ฟัง ลุงจะไปกิ๋นเหล้าเน่อ เนี่ย หมอว่า ถ้าลุงกิ๋นลุงต๋ายเน่อ ปอดลุงเหลือ 5 เปอร์เซ็นต์เนี่ยแต๊นะ เมือเผยบ้านกิ๋นอยู่ ปอดหา ไปใจ้ปอดหมอบ่ะ เนี่ย หันก่อ กิ๋นแต๊ก็ต๋ายแต๊ เลือดออกปากออกคอ บ่มีใผห้าม เพราะฉะนั้นพระพุทธเจ้าบอกห้าม เหล้านี่ก็บ่ห้าม เมื่อเป๋นอย่างอี้ คบกั๋นมาบ่ดี กิ๋นมอกเป๋นเปื้อนเป๋นฝูง บ่ใจ้ไปกิ๋นใบ้กิ๋นบ่อน บางคนน่ะเกินล้ำไปอะ กิ๋นใบ้กิ๋นง่าว กิ๋นจ๋นเปิ้นปอเมือนอนน่ะ มันยังบ่แผวบ้านเต๊อะ เฮี้ยต๋ามข้างตางหั้นน่ะ หน้าบ่ลากแกะบ่ตอมเสื้อเยี่ยวดู ต๋ามนี้ก็มีนี่ เฮค้านจี้หน้าบ่ได้นี่ บ้านทรายขาวนี่ เยี่ยวหะ เยี่ยวหะแข้งหน้าขาวดู แกะบ่ตอมเสื้อเยี่ยว มันเมาลำ นี่ไปกิ๋นมันนัก โรคภัยไข้เจ็บมาเบียดเบียน นะ สอง บ่มีใผเคารพนับถือ ถ้าเมาละ เจ้าใหญ่นายโตบ่จ้างเขาเว้นหมด สาม ก่อทะเลาะวิวาท ตัดสินใจ๋เว้ย เอ๊ะ เอ๊ะ อะ ก็จะบุบจะตี๋ละ จะด่าละ นอกไปจากนั้น ท่านเป๋นแม่ญิง ใผก็บ่ใค่ได้เป๋นเมีย เป๋นเมีย เป๋นป้อจาย ผมก็ได้เป๋นผัว ยุ่ง สะปะสะปืน ปัญหาสำคัญตี้สุดคือความกึ๊ดบ่ดีละ ไปบอกอะ ลุกบ่ได้ ขอเปิ้นหามไปตี๋อยู่ หาก็หาม หาไปตี๋กั๋นบะ มันเนี่ยอย่าได้ตี๋เปิ้น มันมีกำกึ๊ดละ มีคนไทยคนอยู่แม่ริมมัน ถ้าเมาเหล้าได้ฮู้หมด ถามมันเต๊อะ ก็หามาอยู่ได้ปี๋ป๋ายนี่ คุณ ดอยคืออะไร ภูเขา สะเดาลอ สะเลียม กระเทียม หอมขาว กะเพรา ก้อมก้อ มันฮู้หมดอะ มะละกอ หมูกระเตด ผักกระเฉด ผักหนอง ฟักทอง ฟักแก้ว เขี้ยวฟัน ขันสลุง นี่ เอาเหล้ามันกิ๋น เอาเข้าๆ น้ำลายย้อยเตยๆ โลด ตายอย่างต้อมแต๊บ ผู้ปี้ผู้พี เขาอวดมัน คุณนี่เก่งนะ มาอยู่เมืองเชียงใหม่ เมืองเหนือไม่กี่วันรู้ภาษาเมืองหมด มันเป็นพรสวรรค์ อีโลด ผมรู้หมด ถามมาสิ ผมจะตอบ เมาเหล้าอะโลด พอถามมันอย่าง เตียวมันนึ่งฮู้จักก่อ ไอ้นั่นผมซื้อไปใช้หมดไปหลายตัวแล้ว นุ่งไปเตียวมันนึ่ง เนี่ย ขอเมตต๋าด้วย อย่าไปคบเขานัก กิ๋นบ่ฮ้ายบ่ดีนะ ก็หอมปากหอมคอก็เอาละ เพราะฉะนั้น บ่ถ้าไปกั๋วเมืองไทยนี่จะกั้นต๋ายอดต๋าย ของมีนึ่ง มั่น สอง เป๋นคนประหยัดเหียสักหน้อย สาม คือคบคนดีเต๊อะ แล้วเฮาเดือดร้อนอย่างพ่องตึงวันตึงวัน อาหารมันสมองละอ่อนก็ได้เฮียนหนังสือ บอนบ้านเฮาจบปริญญาไปเป๋นนายพลนายพันนายร้อย เป๋นนายอำเภอก็มี ฟังแล้วไปเป๋นนายอำเภอตี้แม่ริม คนพะเยาเนี่ย ไปเป๋นผู้ว่าก๋านจังหวัด ไปเป๋นรัฐมนตรี แล้วเฮาเดือดร้อนอย่างพ่อง หน้าตี้เฮาจะสบายนะ ตึงวันตึงวันเนี่ย ไปถามใผก็บ่สบายเต๊อะ เฮาขาดหยัง ขาดอาหารใจ๋ ตึงวันนี้ บ่ดูสาดปูเรื่องมากๆ สุดเจ๊นหูเจ๊นต๋า มานั่งมาเสี้ยง นั่งเก้าอี้ก็งกก็งัก แต่วันเนี้ย เพราะอะหยัง เปิ้นบ่มานั่งสาด เพราะอะหยัง หัวเกิบหาย เนี่ยมันหังเอาแต๊โลด หม้อนึ่งสุกมา หม้อนึ่งสุกเมือ เนี่ย ตึงวันเฮาขาดตั๋วเนี่ย มันเป๋นตุ๊ลุงนะ ตุ๊ลุงก็บ่นั่งลง หื้อนั่งเก้าอี้หั้นน่ะ ขำตี๋นอยู่หั้นแล้ว เนี่ย เจื้อเต๊อะ ตึงวันมันเดือดร้อนกับวันเนี่ย ไปเกี่ยวหญ้าในสวนได้เผียพริกหนุ่มปุ้น ได้เผียบ่าถั่วปุ้น มาเผียบ้านกิ๋นคนก็มี ของกิ๋นควายก็มี หญ้าอย่างน้อยเป๋นพริก ปักเบ็ดกองสี่หลังห้าหลัง วันพูกเมียนะ ไปผ่อเต๊อะ เจื้อตุ๊ลุงนะ เอากุ้ง เอาป๋าน้อยไปขายกัดเป๋นปุ้นเป๋นปุ้น นายเบียนแถมตังจะนัก กุ้งยังกิ๋นเบ็ด เอ้า เป๋นไปลักยกไซเปิ้นตวย เนี่ย ไปบ่ม่วนพ่อง ขาดตั๋วเนี้ย คืออาหารใจ๋ บ่าเดี่ยวนี้ตี้เฮามานั่งฟังเตสน์บ่าเดี่ยวนี้ เปื้อจะหาอาหารใจ๋นะ ฟังดีๆ นะ บ่เกี่ยวข้องกับร่ำรวยมั่งมีศรีสุข บ่เกี่ยวข้องยศถาบรรดาศักดิ์ บ่เกี่ยวข้องกับปริญญา เกี่ยวข้องกับจิตใจ๋มีศีลมีธรรมโดยตรงเลย ต๋ายใจ๋เนี่ยสำคัญ อย่างอื่นเฮาบ่เดือดร้อน เดือดร้อนเนี่ย บางครอบครัวนะ ผัวก็มีเงินเดือน เมียก็มีเงินเดือน มีรายนึ่ง ผัว 47 เมีย 46 หัวหน้าเปิ้นตึงกู้ ระดับ ผอ. ร้อนๆ ยังบ่มีความสุขเต๊อะ ลูกไปเฮียนปริญญาโทเมืองนอกปู้น บ้านส่วนตั๋วก็มี บ้านตี้เปิ้นเจ้าก็มี บ้านพักก็มี ป้อจายใจ๊รถฝรั่ง แม่ญิงใจ๊รถญี่ปุ่น ยังเอาแม่ญิงไห้ไปวัดอยู่ คุณนายไห้ไปวัด น้ำต๋าปังปิ๊กซิก ถามข้าว ข้าวสะอึกสะอื้น ขาดอะหยัง อะหยังก็มีกิ๋น ผ้าผ่อนบ่ต้องซัก มีคนใจ๊ตลอดเวลา ขาดอาหารใจ๋ เนี่ย ขาดคุณธรรม ขาดศีลธรรมเนี่ย หื้อเฮาต๋ามเตียนหื้อ บ่หื้อผัวมันไปนอกบ้านนอกจอง หื้อผัวมันมา โอ้ อาตมาเยียะบ่ได้ คนไหน อาตมาต๋ามเตียนเก่งอย่างอั้น เขาก็ต๋ามหื้อเฮาล่ะ เฮาเป๋นบ่าวเคิน ต้องเฮาบ่าเดี่ยว เอาตังอู้ซื่อๆ อะ ก็เขาแน่ก็ต๋ามหื้อเฮาติ๊กๆ อะ ไอ้เต๊อะ เอาตังอู้ซื่อๆ อะหรอ เนี่ย เรื่องนี้มีแต๊ หื้อเป๋นหมาบ่าเดี่ยวนี่ อู้ส่องหน้าพระเจ้าเนี่ย หน้าตี้จะม่วนแล้วหันก่อ ระดับแล้วหัวหน้าตึงกู้ ก็ยังเป๋นบทเรียนตี้เฮาตี้สอง ผัวดี บางครอบครัวนะ เมียบ่ดี ถ้าบ่เจื้อไปผ่อเต๊อะ กิ๋นข้าวงายแล้วไปละ ก๋านตั๋วเปิ้นเยียะ เยียะก๋านเปิ้น มูลีขี้โยไปบ้อง ขึ้นล่อง ขึ้นล่อง เซาะเหล้าขวัญเปิ้น ใผเป๋นหนี้ใผฮู้หมด ไปถามมันก่ะ ปากแจ๊ะวันค่ำ ละอ่อนซ้อนรถเครื่องก๋ายหน้าบ้านจี้ กู้นี่เหมือนเสร็จอะ กูว่านี่ สักวันข่อยไปใส่คอก พอดี เปื้อป้อมันซ้อนรถก็ว่าเปิ้น อี้ตั๋วนี้ผัวเฒ่าเหรอวะ แต่ก่อนมีคน เดี๋ยวนี้ต๋ายละ วันใดทำใดเหล้ามันเจ็บหัวมันนะ กำนันผู้ใหญ่บ้านโดนเหล้าหมด ตุ๊เจ้าอยู่วัดก็โดนเหล้า ตุ๊เจ้าจะนั่น ตุ๊เจ้าอย่างนี้ จันตะอยู่ตี้ไหนตี้เบามาหันหน้ามาเตื้อเหล้าเปิ้น จันตะบ่ดี เอ้า อย่างตั๋วแน่นี่ มีใผมันมาเหล้า เหล้าหื้อปู่จ๋ารย์ปู๊น ดีตึงปู่จ๋ารย์แจ้งมาก็มาวัดละค่ำ ปู๊นเจ้นเมือง หาว่าปู่จ๋ารย์บ่ได้ความ กั๋วเมีย โอ้ เปียแม่ริมปู๊น ปู่จ๋ารย์กั๋วเมีย คันมันออกบ้านเขาหนีละ มีเรื่องเยียะ มันจะเหล้าเปิ้น มีค้านได้ยิน วันนึ่งมันออกบ้านไปจัดดี เกียมตั๋วจะเหล้าเปิ้น เขาหนีหมด ปิดประตู๋บ้านหมด บ่ได้เหล้าใผเหลือแฮง มานั่งปื๊นมะม่วง แหงนผ่อมะม่วงหน่วยเป๋นปุ๊กเป๋นปุ๊ก ไปเหล้าขวัญมะม่วงมันละ โอ้ มะม่วงตั๋วนี้งาม